আইজ ঘরো আও। আর যাইতাম না রে গো, আর যাইতাম না। যাইতাম না। বিশ্বাস কর গো বইন, তারা অফার হুনিয়া গেছইন। বিশ্বাস কর গো বইন, কিওর কাপড়, ওটা কাপড় নি, ওটাত মানুষ যায় নি। আমার 3000 টেকা নাই দয় ফুরিয়ে। এখন আমি আর তারা ই কাম করবো নি, আর যাইবো নি কুনু জিনিসও? আমার এখান হোক, আমার আর মাথায় যারের না দয়। আর যাইতাম না আমরা। তারা অখন আমারে কউক বুলে আর আমার জীবনে তুমার ইলা বিরুদ্ধে অইতাম না। আমি না করছি, আমি যাইতাম না। আমারে টানিয়া ছেছাড়িয়া আমারে লইয়া গেছইন গিয়া, অখন আমার 3000 টেকা নাই। কিওর কাপড়? কিওর কাপড়? ফুদালা ফুলি। এখন যাই আমরা ফ্ল্যাশব্যাকও। তো কাহিনী কিতা আপনারা বুঝতা পারবা। হ্যালো গাইস, আজকে আমরার চ্যালেঞ্জ অইলো 1000 টেকা দিয়া কিতা মার্কেট করা যায়, কিতা কাপড় কিনা যায়, কিতা শপিং করা যায়। তো আমরার লগে থাকউক্কা গাইস। তো মূল কারণ অইলো গিয়া আমি টিকটকও একটা ভিডিও দেখছিলাম যে 20 টেকা দি একটা টপস। তো 20 টেকা দি একটা টপস অইলে মানে বুঝরানি আমি 1000 টেকা দি কতটা টপস পাইমু। তো আমার মূলত ধারণা আছিল অখান যে আমি একবারে হস্তার মাল দি একবারে বস্তা ভরি লিতাম। তো অউ খুশিতে আমি নাচতে নাচতে একটা গাড়ি রিজার্ভ করিয়া যাওয়াত লাগছি। আর ইখানো গিয়া মানে আমি যে পরিস্থিতি দেখছি, আমি মোবাইলটা বার করিয়া ভিডিও করার পরিস্থিতি আছলো না, মানে এরকম সিরিয়াস পরিস্থিতি আছিল। আর মানষে আর কি যেমনে হুনছইন অফার প্রাইস, আর মানষে জাগা অইরা না, ইখানো যে সিচুয়েশন আছলো আর কি। আসলে গাইস, আমরা নানি যুদিন হুনি, আমরা বাঙালি অকল যুদিন কুনতা হুনিলাই নানি, তাইলে একবারে ছিড়িলাই, রশি কুনতা যুদিন হুনিলাই, একবারে রশি ছিড়িয়া লগ ছাড়ি। যেলান আর কি ধরিলউক্কা, চিলে কান নিছে গি, চিলে কান নিছে গি, হুনিয়া হকলে চিলর পিছে দৌড়াইন, যে চিলে কান নিছে গি। আসলে যে কানো আত দিয়া দেখইন না যে কান ইখান জাগাত আছে নি, ইখান চিলে হাসারি করু নিছে নি, ইখান আমরা যাচাই বাছাই করি না। তো হুনছিলাম আমরা অফার, বুঝছইন নি? অফার হুনিয়া দুইওগে ফালাইয়া আম্মা আব্বারে লইয়া গেছলাম অফার। আর গিয়া আর কি যেতা জিনিস অকল দেখছি, মানে ইতা জিনিস আমরা মানে ই যে অফারে আর কি জিনিসগুলা দিছে, ইগুলা মানে আমরা মানে ফাও ফুসনিও বানাইতাম না, বুঝছইন নি? এমন জিনিস আইন দিছে। আমরা ঘরো ফাও ফুসনি আছে বউত দামি, আমরা ফাও ফুসনি 600 করি কিনি আনছি, এক একটা ফাও ফুসনি, বুঝছইন নি? ফাওর তলর পাপুস 600 করি কিনি আনছি। কিন্তু ই জিনিসগুলা আর কি কাপড়র উপরে যে অফার দিছে, মানে ই কাপড়গুলা মানে আমরা ফাও ফুসনি বানাইতাম না, অলাখান আর কি অবস্থা, বুঝছইন নি? তো আপনারা কুন জাগার কথা কইয়ার? সারা সিলেটি অকল মোটামুটি ন গেছইন গি, এমন ধাক্কা ধাক্কি আর কি শুরু অইছে। আর মানুষর উড়া মানুষ মরা, এগু গরমে এগুর আমার জান অস্থির করিয়া তাই প্রেশার বাড়িয়া তাই হনো শেষ অই দিতা আছে। তারপরে আমরা তাড়াহুড়া করিয়া এখান থাকি বার অইয়া আইছি। আর অনেকে আমরারে দেখছইন দেখি আমরা তো আপনারা বুঝতা পাররা যে আসলে কুন জাগার কথা কইয়ার। তো আপনারারে সতর্ক করার লাগিয়া মূলত এই ভিডিওটা বানাইলাম যে আপনারা ইলাখান, আমরার লাখান আপনারা বিশেষ করি নাচিয়া যাইতা না, নাইলে অলা আমরার অবস্থা অইবো আর কি।